ธานี โดยละ เฮ้ย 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 นางไห้ข่อยเป็นหยังล่ะ เฮ้ย เฮ้ย ตายแล้วให้นี่ตาย อีหล่า อีหล่า โอ้ย โอ้ย เสียเส้น นางไห้ข่อยเสียเส้น เดี๋ยวอินทองมันขึ้นกดอินทองก่อน โอ้ย ตกเวทีจนเสียเส้น โอ้ย เอ้า เฮ้ยบ่ล่ะ โอ้ย โอ้ย ตายแล้ว เสียราชภัฏอุดรเบิด ลุกขึ้น อีหล่ามาฮอดแล้วก็แนะนำซื่อ แนะน เมื่อคืนละข่อยละฝันละเห็นหำ เมื่อคืนละข่อยละฝันละเห็นหำ มีแต่หำดำดำ หำน้อยหำใหญ่ กูบ่ให้มึงร้องเพลง กูให้มึงแนะนำตัว บ่ให้มาแก้ความฝัน ให้มาเล่นไห ไปเอาไหมาใส่ เร็ว เอา อีนี่แหม เร็วหน่อยเร็ว โอ้ย นางไห้ข่อยเสียเส้นแล้ววันนี้ มันสิได้เล่นบ่ละมื้อนี่ เอาไปบ่ได้ดอกค่ะ เป็นหยังล่ะ มันหนักไหค่ะ โอ้ หนักไห หนักไห แม่เจ้าไปเอาเร็ว มันมาสัวซ้ำน้ำมาก่อนมันแท้ บัดเอามา มันคือไดเอามาได้เดี๋ยวเนี่ย ภาษาไหซ้ำนี่ เฮ้ย เอา เอา กูก็ได้ เอา กูเสียเส้นแล้วนี่ บ่ได้เล่นดอกมื้อนี้ ไม่ได้เล่นมาแล้ว โอ้ย กูซะมาสูนให้คณะนี่แท้เนาะบาดนี่ มันสิมาถ่วงเวลาเสียงอีสานเด้นี่ โอ้ย ภาษาไหซ้ำนี่ว่าสิหนักอีหยังเดี๋ยวนี้ตั้งแต่เฮายังยกขึ้นเลย เอ้า ฟ้าวเล่นฟ้าวหนีหั่นเปียง วิ มันเป็นตาเงิดแท้ เป็นหยัง ผู้อื่นยกบ่ได้ แม่ใหญ่นกยกมาได้แหม จะยกได้เลยเนาะ แม่นกลาวก็เป็นเจ้าของไหเนาะ มันหยังเกาะ ไหหน่วยนี่ไหแม่นก ไหหน่วยนี่เป็นไหแม่ใหญ่นก เออ ไหหยัง ไหงี่ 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 เดี๋ยว เดี๋ยว ทำตาสูนมาเลยเด้อ มันดีใจหุมๆ ไปแล้ว โอ้ พ่อใหญ่สาลี ไหงี่นี่มีประโยชน์ตัว ไหงี่นี่มีประโยชน์หยัง เออ เอาไว้ใส่หอยจิ๊บจี้ อ๋อ ว่าจะขังหอยจิ๊บจี้ เจ้าอยากบ่หอยจิ๊บจี้ เจ้าอยากบ่ บ่อยากดอก บ่เคยกิน บ่กินดอก บ่อยากดอก บักสาลีมันบ่กินดอกหอยจิ๊บจี้ มันปวดหัว เอา ถ้าบ่กินหอยจิ๊บจี้ กินหอยหยังซั่น มันกินแต่หอยอีตี้ หยุด แม่นหยังหอยอีตี้ เอ้า ตาย อย่าสอ อย่าสอ โอ้ โอ้ย ไม่สอเขาเฮ็ดหยัง โอ้ย ก็เว้าตัวติบตัวแดนเนาะ เอ้า หน่วยนี่คือบ่มีน่ะ นี่ ผู้ใดเอาไปใส่ ซั่น มันบ่ครบ มันเล่นบ่ได้ แม่นก ขอความร่วมมือได้บ่ หยัง มีไหอีกจักหน่วยวะ โอ้ย อย่าใส่อารมณ์คักหลายเถาะเว้ย โอ้ คนเฮามัน โอ้ย คนผู้เดียวมันมีไหเดียว เออ ขออีกได้บ่ ขออีกได้บ่ โอ้ย สิไปหาไหใส่ไหเนาะบาดนี้ เฮ็ดจั่งใด๋การแสดงได้ขาดตอน บ่ขาดตอน เพลงใดซั่น ร้องเพลงถ่าไหหน่วยนี่ก็ได้ โอ้ ร้องเพลงถ่า เมื่อคืนละข่อยละฝันละเห็นหำ เมื่อคืนละข่อยละฝันละเห็นหำ ไม่จะหำ อีจืด มึงร้องได้เพลงเดียวนี่ติ หลายเพลงอยู่ ถ้าร้องได้เพลงเดียวอย่าร้อง มาแล้ว อุ้ย นางไหมาแล้ว อุ้ย จะเป็นคือกันกับยาเนาะ บทบาทเนาะ เห็นบ่ล่ะ แต่ว่าคนผู้หนึ่งมีไหเดียวยังว่า เออ นี่เราไปเอาไหหลานเรามา เออ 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 ไหหยัง ไหน้อย น้อย ไหน้อย ไหผู้ใด ไหน้องแพน ไหน้องแพน แม่นล่ะอีหล่า คนผู้น้อยก็ไหน้อย คนผู้ใหญ่จั่งไหใหญ่ แม่นล่ะ อันสภาพไหแต่ละไหมันบ่คือกันเด้อ เป็นจั่งใด ไหน้องแพนนี่ไหน้อย สภาพมันยังแน่นเปรี๊ยะเลย โอ้ ยังน่ารักอยู่ เออ มันนี่เริ่มแตกต่างมาเรื่อยๆ นี่ เออ เริ่มมา เริ่มแตกต่างแล้ว เริ่มแตกต่างแล้ว บ่ฮอดหม่องนี้ว่าให้เบิ่งบ่ได้หรอก เออ เออ ปอด ไหนี่คือปากเละแท้วะ ว่าเละจั่งใดเนาะ อันใหญ่ๆ ไผก็อยากโจกเนาะ มันมีประโยชน์เนาะ กะขังหอย ใช้งานมันดู ไหหยังเกาะ ไหงี่ หน่วยนี่ไหงี่ จ้า หน่วยนี่ไหหยังเกาะ ไหขึ้นรถฟรี เอาโชว์ โชว์ อยละฟันละเห็นหำ เมื่อคืนละคอยละฟันละเห็นหำ มีแต่หำดำดำ หำน้อยหำใหญ่ อีปอบมึงเอ้ย มึงร้องเฮ็ดหยัง มันได้จังหวะ ต่อไปนี้มึงหนีออกจากเรือนอีหลาน บ่ให้อยู่บ่ ว่า ไล่ออกละติ หนีไปเลย หวัดดีค่ะ โอ้ ไล่ยังไง อย่าฟ้าวด่ากัน มีหยังบาดนี่ โอ้ย เขาไล่มึงออกแล้วมึงขึ้นมาหยัง แต่ว่าสิลงไปนั่นล่ะ เจ้าหน้าที่เพิ่นให้ประกาศมา แต่ว่าลูกผู้ใดมานั่งอยู่ในคุเนี่ย ป๊าด คนหลายๆ นี่น่ะ คนหลายๆ จะได้ถิ่มลูกถิ่มเต้า เอา บ่แม่นเด็กน้อยฟักไข่ติ จักแล้ว แม่นหยังซั่นเนี่ย แต่ว่านี่มีชื่อพ่อชื่อแม่อยู่ในถุงเสื้อนี่ โอ้ ซุมื้อนี่เขาเจ้าฉลาด ยามไปเที่ยวการเที่ยวงาน สิเขียนชื่อพ่อแม่ เขียนชื่อลูกใส่กระเป๋าถุงเสื้อมานำ แม่น แม่น เออ ผู้ลางคนเขียนฮอดเบอร์โทรพุ้นตั๊ว นั่นแล้ว ฟังเบิ่งเด้อ ห่าแม่นลูกเจ้าของมาเอาเด้อเนี่ย ลูกหลานไผ เอาประกาศเบิ่งกันน่ะจื้น เมื่อคืนละคอยละฟันละเห็นหำ เมื่อคืนละคอยละฟันละเห็นหำ ไม่ได้หำ ว่ามึงสิมาประกาศ มึงเป็นหยังก็มาตั๋วร้องเพลง ฮะ มันลูกผู้ใดล่ะ ก็ปล่อยตัวดิบตัวแดนเนี่ย เอ้า เอามาหยังน้อหมอนั่น ไม่ยัง มาหยังแท้ เอาออกมาหยังเนี่ย ไอ้จื้นออกมา ลูกข้อย โอ้ย แม่นเบิดบ่เยอะเนี่ย โอ้ย เอาไปอีพ่อลูกดอก โอ้ย นี่ล่ะพี่น้องเขาเรียกว่าหนึ่งตำบลหนึ่งผลิตภัณฑ์ เอามาบอกเรื่องประกาศที่เจ้าหน้าที่ บ่ทันแล้วที่อยู่เนี่ย บ่แม่นอีหลีพี่น้อง ฟังเบิ่งคักๆ นะ เออ ตื่นขึ้นละซอละแกละพอดี มาเบิ่ง โอ้ย มึงนั่งซื่อๆ เลย มึงนั่งซื่อๆ เลย ต่อไปมึงอย่าร้อง เออ อีหลี พี่น้องครับ เพื่อบ่เป็นการเสียบรรยากาศ ให้พี่น้องได้พบกับตัวละครตัวแรกจากคณะเลี้ยงอีหลานได้เลยครับ ไปปล่อยเขียดจะหน้ามาหยังบาด บ่แม่นเขียดจะนา ไม่หยังล่ะ บ่เคยเกี่ยวเข่าบ่ ตัวหยังเลย แมงมันเข่า บ่แม่นดอก แมงมันเข่ามันหัวสวยตั๊ว นี่ เขียดจะหน้าคักๆ ล่ะนี่ เฮ้ย เว้าเป็นบ่ล่ะ โอ้ย เดี๋ยว ไม่หยังเอกแอ สัมภาษณ์เขียดจะหน้า โอ้ ว้า แม่ ว้าย แม่ แม่ โอ้ย แม่เนาะ ว้าย อันนั้นมันแม่แล้ว เห็นเขาว่ากันจากว่านำเขา บ้า มื้อนี้สวย 3 โมงเช้าก็นาฬิกาแล้ว ปล่อยไปโดนแดดจะเดิก เอา จะหมด จะหมด โอ้ แดดจะหมด เออ ว่าแล้วข้าน้อยสิไปฟังลิเกก่อน เฮ้ย ไปฟังลิเกจังไหน ลำ ออกมาลำมัน เออ ลำซะก่อน ลำ ลำ ลำบ่เป็น โอ้ย ลำบ่เป็น บ่สิเข้าก็ร้องเพลงเข้าก็ได้ ร้องเพลงใด มื้ออื่นเลยเขาเลย มื้อคืนเลยเขาเลย งาน หำไผ หำไผ เนี่ย ยังไปว่านำเขาอยู่ เป็นหยังเจ้าจังลำบ่เป็น บวชสึกใหม่ อ๋อ บวชสึกใหม่ แม่น บวชแต่เหิง บวชแต่มื้อแม่เจ้าตายพุ้นเด้ โอ้ย ใหญ่ขึ้นสิบวชอีกบ่ บวชอีก บวชตอนใดบัดนี้ มื้อเผาพ่อมึงพุ้นละ โอ้ ซอให้ซอขาดเว้ย ซอแม่ไฟ กูบ่ซอดอก ย้านแม่กูบ่ยัง ซอให้แน่ บวชโดนบ่ บวชโดนละเนาะ ติ พอจะบวชเข้าไปก็ไปเรียนเทศน์แหล่เทศน์เสียง โอ้ เป็นนักเทศน์ แม่น โอ้ แถวชัยภูมิ ขอนแก่น อุดร เขารู้จักหมด คันบ่เชื่อก็มาถามไทกรุงเทพเบิ่งโลด นี่ เขาเจ้าฮู้จักเจ้าบ่ มืดตึ๊บ เอาจังซี่ซะ เอาจั่งใด ในเมื่อเฮามีโอกาสมากรุงเทพแล้วก็แหล่ให้พี่น้องเพิ่นฟัง เออ แหล่ม่วนๆ ให้แหล่ เอาคายมา อยากได้คาย เออ แม่น ไปเกียกเอาในเล้า คนละคาย เดี๋ยวคายปานใด ปัจจัย ปัจจัย โอ้ เงินน่ะ เอาแหล่ม่วน เจ้าสิแนม แนมข่อยย้อนอีหยัง ข่อยเป็นตาซังหรือว่าเป็นตาฮัก โยมเบิ่ง โอ้ย ห่ามึงเอ้ย อันนั้นมันเพลงใหญ่พัสลา เออ ฮะ โอ้ย เพลงสายตาอ่านกินตัวหั่น แม่น คันสิแหล่เป็นเพลงต้องแหล่เพลงนี้ เพลงไหน เมื่อคืนข้อยก็ฝันเห็นหำ โอ้ย อีปอบเอ้ย หำไผ หำไผ เนี่ย เอานั่งลงแลดีๆ แลให้ม่วนๆ เอาว่าดีๆ วันนี้เป็นวันมื้อ คือผ่านมาบ่แปรเปลี่ยน เดือนกะเดือนอีเกิ่ง บ่เป็นเกินกะแม่นแฮง แลเห็นโยมตั้งยิ้มแย้ม ควงหัวแจ่มสะวอนแก้ม ทุกตาแนมหลานคนเดียว บ่เกี่ยวแลโฆษกเฒ่า เมาลุ่มดูแต่หงส์น้อย ที่ว่าเป็นของแปลก เดี๋ยว แม่นหยังอ่ะ เสียงตะไล โอ้ ว้า งานกฐินเนาะ เออ เออ โอ้ เสียงตะไลส่งวิญญาณยายจืนแล้วตาย นี่ โอ้ แล้วไป แล้วไป สร้างบรรยากาศบ่ฮู้จัก เออ เมืองโลดพอบ่ได้จ้าง คือหนังเวียกงานวัด เบิ่งจนตาเป็นหวัด โอ้ เออ ไม่เอา โอ้ โอ้ อ่อนโยน โอ้ เพิ่นมาแถมสมภาร ฝากแน่เจ้ เจ้ห่ามึงหยังเอิ้นกูคือกูเป็นกระเทยแท้ จักล่ะก็เป็นสีสงสัยอยู่นี่ล่ะ เฮ้ย เฮ้ย เอามาให้ข้าตะไลแหน่ หนีตะไลบ่มัก เบิ่งโลดพอบ่ได้จ้าง คือหนังเวียกงานวัด เบิ่งจนตาเป็นหวัด สร้างก็ว่าบ่ไปว่า หัวไผหัวมันเด้อ เพิ่นหัวซาเด็กน้อย ตามแต่ตาเพิ่นสิเบิ่ง 40 บาทละแม่เอ้ย มื้อนี้อ่อนซ้อนเด้พ่อใหญ่เอ้ย เอ้ย พวงมาลัยก็มาอีกแล้ว ข่อยคือเด้บ่ถึงละเนาะ เออ นั่น โอ้ย เสียงครูแม่เนาะ บ่ได้บอกมาจูดก็มาจูด จ้างบ่จูดแต่หัวเจ้าของน่ะเนาะ บ่จูดบ่ได้ เอาออกมาเฮ็ดแล้วต้องเฮ็ด คิดเงินให้ได้เงิน คิดทองให้ได้ทอง คอยสุขสมปองเด้อ เจ้าภาพจงเจริญ ไม่แล้ว ไม่แล้ว ขอให้เจ้าภาพจงเจริญ คิดเงินให้ได้เงิน จ้า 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 คิดทองให้ได้ทอง ให้สุขสมปองเด้อ เจ้าภาพจงเจริญ เด้อโยมเด้อ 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 มื้อคืนละครละครละเห็นหำ มื้อคืนละครละครละเห็นหำ มีแต่หำนะ พี่น้องเอ้ย เจตนาหายไปแล้ว บัดนี้ขี่คันคากมาแทนหม่อง พระเอกไง เดือก่อนซ้อนมาแล้วผู้ฟังก่อนทอนเข้าคู่ผู้มีสู่นางเว้าบ่เงาห่วงอยากนอน อ่อนซ้อนพวกนักร้องผู้ยืนจองอยู่กับไม้ไผ่ผู้มีแฟนผู้อีดอกอยู่นำทางตายเว้ย ไม่เอา เสียงดี สมมุตินะไปตามกรรมตามเวร ตามเรื่อง ข้าน้อยแนะนำแล้วว่าหมากเงาะ เงาะป่า บ่ถืก เงาะบ้าน บ่แม่น เงาะหยัง เงาะโรงเรียน โอ้ย ราคามันดี ถูกต้อง มีน้องอยู่สามโต สามคน ก็สามคน สวย 3 โมงเช้า 9 นาฬิกายังบ่ทันเห็นน้องมาหา มื้อนี้ต้องลอยคออยู่นี่ รอคอย เออ รอคอยอยู่นี่ รอคอยน้อง สายตาของพี่มันขม สายตาของพี่มันขม เมาเหมือนกาหนม โอ้ สบายดีพี่ เออ สบายดีน้องเอ้ย เอิ้นน้องมาหยังล่ะพี่ อ้าว บ่เห็นมากะเอิ้นนะเว้ย มื้อนี้ลำเรื่องใด จำปาสี่ต้น จำปาสี่ต้น แม่ก็มีสองต้น มันบ่ทันมาล่ะเว้ย สองต้นจะได้เล่นต้นที่สาม เห็นบ่ต้นที่สี่ นี่ นี่ ครบแล้ว สี่ต้น ครบสี่ยอดกุมาร เออ จำปาสี่ต้น ครบธาตุสี่ เออ ไผเป็นธาตุดิน ไผเป็นธาตุดิน ไผเป็นน้ำ ไผเป็นลม ไผเป็นไฟ บ่ สองคนให้กันบ่ถืก เจ้าต้องเป็นลม ให้ฝ่ายนี่เป็นไฟ เออ บ่ต้อง บ่ต้อง ลมบ่เอาก็ได้ ป้าแหละ เอา เป็นลมคือกับหมู่ บ่เอา บ่เอา กูบ่เอา เป็น สิตายบ่ ไปยังจังบ่เอาลม สูสิว่ากู ไผสิว่าหยังอยู่นี่ สิว่ากูคือลิงลม บ่เอา จะไผสิว่า คือบ่คือมื้อนี้ขึ้นไปหาหลวงตา ไปเถอะนะพี่นะ ไปเตรียมตัวเดินทาง ผมหยิกย้องย้อยคือปอยขัดหม้อ หน้าตาไม่หล่อเหมือนดินสอบ่ได้เหลา เป็นคนซื่อๆ ทื่อๆ พอปานต้นเสา อยากมีผู้สาว แต่เว้าบ่เข้าหูคน ไผเนี่ย หลวงตา ท่านหลวงตาเหรอเนี่ย อยากทราบว่าท่านหลวงตามาอยู่ป่าแห่งนี้นานกี่ปีแล้ว กรุณาชี้แจงชัดๆ โอ้ กรุณาถอนคำว่าชี้แจงด้วยนะครับ อุ๊ย ทำไมเหรอครับ มันสิถืกตากู ขอโทษหลวงตา ว้า หลวงตาครับ ฮะ ผมอยากทราบว่าที่หลวงตาถือออกมานี่เขาเอิ้นว่าหยังครับ อ้าว ไอ้นี่นะเขาเรียกว่าไม้เท้าวิเศษของหลวงตา บ่ ผมว่ามันไม้ไผ่บ้าน เนี่ย นั่น มาอยู่นำหลวงตาเป็นเวลาช้านาน อยากลาหลวงตากลับบ้านครับ ลูกศิษย์ลูกหาอยากกลับบ้าน แม่นแล้ว ไม่เป็นไร หลวงตาอนุญาตให้กลับบ้าน โอ้ย แต่ว่าก่อนที่กลับบ้านหลวงตาก็มีของดีจะแจก อยู่ไสล่ะของดี อ้าว ลูกศิษย์เอ้ย เอาของดีมาลูก ของวิเศษ ตา อุ้ย เสียงผู้สาวอย่างดี เออ ลูกสาวพระฤาษี โอ้ โอ้ เอ้า หลวงตา ฮะ หลวงตาสิเฮ็ดบุญซั่นบ่ ทำไมถึงว่าอย่างนั้น เห็นซื้อลูกนิมิตมาโลด โอ้ย มันไม่ใช่ลูกนิมิต ไม่หยังล่ะ หัวล้าน โอ้ย หัวล้าน มันบ่แม่นหัวล้าน ไม่หยังล่ะ หัวเขอ เออ ใส่แล้วของดีชิ้นแรก มาแล้ว เอามา ใส่แล้วของดีอ่ะ อันนี้นะเขาเรียกว่าของวิเศษของหลวงตา โอ้ ของวิเศษ อานุภาพของมันนี่นะ ร้ายกาจซะเหลือเกิน เป็นจังได๋หลวงตา อ้าว สมมติว่าถ้าข้าศึกมาจะเป็นร้อยเป็นพัน หรือว่าใครก็ตามที่ได้ยินเสียงฆ้องนี่ เออ ถ้าตีฆ้องดังโมงน่ะมันจะเป็นรอย โอ้ แต่ว่าถ้าอยากให้มันหายก็ตีครั้งที่สอง โอ้ มันแก้ได้ สิให้ผู้ใดล่ะหลวงตา ให้นายคนนี้ ขอบคุณหลวงตา บ่ตั๋วได้นี่ ไม่ตั๋ว แต่ว่ามีข้อแม้ อย่าไปตีเล่นกันแล้วกัน ตีเล่นบ่ได้ โอ้ เออ ครับครับครับ ของหลวงตานี่ศักดิ์สิทธิ์แท้แน่นอน ศักดิ์สิทธิ์ ตีโป้งหนึ่งนี่เป็นรอยเลย อย่าดูถูก ตีโป้งสองเนี่ยหายเลย จะอ้าว อ้าว โป้งแล้วเว้ย อ้าว โอ้ย ภาษาความรู้สึก เอา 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 ไปที่หม้อ โอ้ย จังแม่นเงิน เอา บอกว่าจะตี อย่าตี หลวงตา อะไร บ่ทันได้ผัวคือสิเป็นรอยแล้ว อ้าว ไอ้นี่เป็นสาวมาเป็นรอยปะเนี่ย เออ เฮ็ดจังใดจังสิเซา ไม่ก็จังเซา กูเป็นผัวเซาเลย โอ้ บ่เอาเนาะ เห็นไหมล่ะ กูบอกแล้วว่าอย่าไปตีเล่น โอ้ย ขอโทษหลวงตา ผู้ข้าทดสอบเบิ่ง คนอื่นเขาเดือดร้อน ครับ ขอโทษครับ ตีคืนเดี๋ยวนี้ ครับ ครับ จะ อ้าว ว้าย เฮ้ย หลวงตาเป็นรอยแล้ว อ้าว เฮ้ย ตีคืนไหมจื้นตี ตี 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 ตีทำไม ตีทำไม จื้นตี หลวงตาสิบ่เซา โอ้ย ตีให้มันถืก ตี โอ้ย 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 หายแล้วนี่ เอาเซาแล้ว เซาแล้ว เอาอันต่อไป เอาอันต่อไป อันนี้เขาเรียกว่ากลองวิเศษ กลอง เออ ครับ อานุภาพของมันเหมือนกันกับอันแรก แบบไหน อ้าว ถ้าตีแล้วทำให้คนหูหนวก เนี่ย ถ้าอยากหายก็ตีที่สอง เอาแบบหูหนวกล่ะ ผมหามาโดนแล้ว จะเอาไปทำไม เมียผมมันจ่มดุ ถ้าเมียจ่มผมก็ตีเจ้าของหูหนวก โอ้ย นั่งเสยตุยเลยเว้ย บ่ได้ยินหยัง โอ้ย มันแนวนี้ไผก็อยากได้เด้อ ว่าบ่บอก อันต่อไป เหมาะที่สุดกับน้ำตาขาร็อก ครับ พิณ พิณ อ้าว อันสุดท้ายนี่เขาเรียกพิเศษที่สุดเลย เออ เขาเรียกว่าไม้เท้าวิเศษ ไม้เท้าวิเศษ อ้าว ทางกกนี่นะ ถ้าหากว่าชี้ไปตรงๆ อย่างเงี้ย มันจะไม่คด อ้าว โอ้ย มันก็บ่คดละติ ชี้ไปตรงๆ น่ะ อานุภาพของมันแม่ เออ อานุภาพของมันเขาเรียกว่ากกชี้ตาย ปลายนี่ชี้เป็น โอ้ ชี้ใส่ใครนี่ตายหมดเลย แต่ว่าถ้าอยากให้มันฟื้นขึ้นมา เอาทางปลายนี่ชี้ อ้าว ให้ผู้ข้าไป อ่ะ พวกเขามันกลับบ้าน หลวงตาครับ ฮะ ก่อนสิกลับบ้านน่ะ ผมอยากได้นางนี่ไปเป็นเมียได้บ่ครับ เอาได้ เฮานี่ก็อยากได้คือกัน เซาเว้า พากันเซาเว้าเดี๋ยวนี้นะ เป็นหยัง เพราะว่าเฮาก็ต้องการนางนี่คือกันแล้วเฮ้ย อ๋อ อยากได้ เอาอย่างนี้ก็แล้วกันลูกศิษย์เอ๋ย เฮ้ย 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 ฤาษีต้องสงบเสงี่ยม บ้าที่ไปออกศีลนำเขา โอ้ เอาอย่างนี้ก็แล้วกัน แบบใด หลวงตาจะตัดสินใจให้ ครับ ครับ อันนี้นะเขาเรียกว่าหำไข่ อ้าว ไหทำ ไหทองคำ ในนี่มันมีของวิเศษมากมาย ห้ามจก ห้ามมอง เอ้า มองบ่ได้ติหลวงตา มันจะเห็น อ้าว ตั้งไว้ตรงนี้ ถ้าหากว่าใครยกไหหน่วยนี่ขึ้น จะได้อีนางนี่ไปครอบครอง โอ้ เป็นเมีย แน่นอน โอ้ย หลวงตา ฮะ มันคือเบาแท้ สิบ่ได้ผัวเบิดกรุงเทพฯ ซะบ่ เอ้า หลวงตาก็จิเสกอยู่ โอม เพียงหนักหนักหนัก ผู้ข้าก่อนหมู่ เดี๋ยว เดี๋ยว อย่าว่าอย่างนั้นอย่างนี้เถอะ ให้หลวงตายกก่อนเถอะ ว้าว นี่หลวงตาบ่มีส่วน ไปเลย ไปเลย ตาบ่มีสิทธิ์ อ่ะ ก่อนหมู่เลย เอา เอา โอ้ย ตดแตก ตดแตก ผิดกติกา มันหนักเด้ ครูระวัง มันหนัก ไหว้ครูจักหน่อยก่อน โอ้ย โอ้ ฮะ โอ้ย โอ้ย สาธุ อย่าให้ยกขึ้นแน่แม่ มันเป็นอะไร บ่อยากเป็นภรรยาลิงว่ะ อีห่าสูบเพียอ่อนมึงเอ้ย ไปไปไป ผู้เฒ่า ไอ้คนหนุ่มเพีย ยกซอยบ่จ้า เพิ่นอยากหมากอร่อยเขาอ่ะ แม่มึงเอ้ย กูยกแล้วล่ะ เปลี่ยนใจแล้ว โอ้ เป็นหยัง แล้วเบิ่งหน้าแล้ว ว้า หน้าซ้ำนี่ก็สิท่อ 2 นิ้วแล้ว